안녕하십니까 김양고닷컴입니다. 2022년 12월 15일 목요일 장 마감 이후에 녹화하고 있습니다. 오늘도 시장 진단과 12월 16일 금요일장에 공략할 종목들 공개하면서 시작하도록 하겠습니다. 먼저 시작하기 전에 구독과 좋아요 많이 눌러주시기 바랍니다. 요즘 구독자분이 꾸준하게 늘고 있어서 진심으로 감사드리고요. 영상이 투자에 도움되도록 노력하겠습니다. 영상에 투자에 도움되시면 구독과 좋아요 많이 눌러주시기 바랍니다. 김양구닷컴에서는 계정 단타와 실적이 우상향하는 종목으로 포트폴리오 구성하고요. 이어서 수익난 금액으로만 중장기 투자를 하는데 이때 ETF나 배당주 하나 선정하셔서 적금 형식으로 꾸준하게 모아가시면 만족할 만한 결과 있으실 겁니다. 단타와 스윙으로 수익난 금액으로만 중장기 투자를 꼭 해보시기 바랍니다. 카톡방, 문자 등 유료회원 방송은 안 합니다. 그래 매번 강조하지만 계정 단타는 꼭 하셔야 되는 건 절대 아닙니다. 투자 성에 맞지 않으신 분들은 안 하시는 게 맞고요. 계정 단타가 익숙하지 않다 하신 분들은 충분히 연습하신 다음에 그 다음에 실전 매매하시기를 부탁드립니다. 당일 매매 주의점으로는 스마트폰으로 매매하지 않습니다. 그리고 결정적인 순간에 욕심내시는 분들은 연습을 좀 더 하신 후에 그 다음에 실전 매매하시기 부탁드립니다. 매수한 이후에 자신만이 설정한 목표가, 손절가 가격이 왔을 때 빠르게 매도할 수 있느냐 없느냐가 상당히 중요한 부분입니다. 그리고 개정 단타나 장중 단타나 가장 중요한 부분이 호가창입니다. 호가창에서 체결 강도와 매수량과 매도량을 보면서 매수 타이밍 잡으셔야 되기 때문에 호가창이 가장 중요한 부분이라 관련된 영상을 카페에 올려놨습니다. 한 번쯤 보시면 도움 되실 거라 생각됩니다. 당일의 수익난 종목은 그날 다시 보지 않습니다. 이건 제가 세운 원칙이고요. 잘 하시는 분들은 변동성이 있기 때문에 여러 번 공략도 가능하시겠지만 영상을 보고 하신 분들이라면 제가 세운 원칙 지켜주시면 좋을 것 같습니다. 영상을 처음 보신 분들은 바로 실전 매매하지 마시고 충분히 연습하시고 테스트하신 다음에 그 다음에 실전 매매하시기 부탁드립니다. 호가창에서 체결 강도와 매수량과 매도량을 보면서 매수 타이밍 잡는 법, 차트에서 마디가격 설정하는 법, 주문창에서 매수 매도를 빠르게 할 수 있는지 없는지 그런 부분 충분히 연습하시고 테스트하신 다음에 그 다음에 실전 매매하시기를 부탁드립니다. 그렇다면 12월 16일 금요일장에 공략할 계정 단타 종목으로는 제주은행, 경남제약, STX 엔진, K카, 세노텍 이렇게 5종목입니다. 종목 선정 기준은 시간의 거래에서 상승률, 거래량, 거래 대금을 보면서 종목 선정하고요. 제가 알려드리는 기준가는 시간의 거래 종가라는 거 매번 말씀드리고 있습니다. 갭상승 종목입니다. 개장과 동시에 갭으로 뜨는 그 상승 에너지를 먹고 나오는 게 개장 단타고요. 갭상승 종목입니다. 운이 좋게 상한가도 나올 수 있지만 갭상승 종목이란 거 다시 한번 말씀드립니다. 12월 16일 갭상승 종목으로 제주은행, 경남제약, STX 엔진, K카, 세노텍 이게 5종목입니다. 그럼 종목들 보기 전에 오늘 시장을 보면은 FOMC 그 여파로 인해서 기관 쪽에 매도세가 나오면서 양시장 조정을 받았습니다. 특히 기관의 매물이 강하게 나오면서 코스피가 코스닥 시장보다는 상대적으로 더 빠졌다는 부분들. 하지만 아직은 시장 흐름은 내년을 바라보면서 긍정적인 흐름이 이어가고 있습니다. 계속해서 말씀드리는 부분, 바뀌었다는 부분, 과거 환율 추이로 시장을 전망할 때는 환율 추이를 보셔라 꼭 말씀드렸지만 이제는 아니다라는 거 말씀드리고 오히려 지금은 수급을 보셔야 됩니다. 수급을 보실 필요가 있고요. 그리고 9월 7일부터 공격적으로 주식 비중 늘려가라 했던 부분도 이제는 수익 시 차익 실현을 현금을 확보해 나가야 되는 그런 상황입니다. 그렇기 때문에 그런 흐름들 보시면서 전략이 바뀌었다는 걸 다시 한번 말씀드립니다. 자, 그렇다면 오늘 장에 공략했던 종목들 하나씩 보도록 하겠습니다. 먼저 웨이크론. 웨이크론 오늘 장 충분히 3% 이상 수익 보고 나올 수 있는 종목이었고요. 한창은 점상으로 시작했기 때문에 공략할 수가 없었습니다. 그리고 경보제약 충분히 5% 이상 수익 보고 나올 수 있는 종목이었고요. 풍원정밀 충분히 3% 이상 수익 보고 나올 수 있는 종목이었습니다. 그리고 오봉도 충분히 5% 이상 수익 보고 나올 수 있는 종목이었습니다. 그래서 오늘 시장에서는 웨이크론, 경보제약, 풍원정밀, 오공 이게 네 종목 개장 단타로 공략 가능했습니다.
웰크론 같은 경우는 그래도 마지노선 자리 3,430원, 3,375원 이 구간에 왔기 때문에 이 구간 3,375원 이탈하지 않는다면 관심 있게 보셔도 좋습니다. 그리고 한창은 1,100원, 이 1,100원 뚫어주면 이제부터는 강력한 라인 하나만 잡아드리도록 하겠습니다. 우선적으로 1245. 이 구간 뚫냐 못 뚫냐 보실 필요가 있고 이 자리 뚫으면 이 구간까지 1530원까지 열렸으니까 1245원 뚫냐 못 뚫냐 흐름 보시고 이제는 다시 한번 1015원, 1100원 이 구간에 지지하면 매수 타임 올 때 공략해 보셔도 되고 이제는 1015원은 이탈하면 이 종목 힘들어진다는 거 확인하셔야 됩니다. 그리고 경보제약은 9,500원 만원을 뚫지 못했지만 심리적으로 중요한 8,860원 위에 올라섰기 때문에 이제는 8,860원 그리고 오늘의 종가 9,040원 이 구간에서 9,040원 특히 9,040원 이탈하지 않는다면 9,500원 만원 돌파 여부 한번 보실 필요가 있고 이제는 8,860원 이탈하면 위험해진다는 거 다시 한번 말씀드립니다. 그리고 풍원정밀. 자, 풍원정밀은 어중간한 상황입니다. 지금 현재로서는. 그렇기 때문에 1,800원에 붙여주거나 13,000원 부근까지 올라섰을 때 관심 가져보신 게 좋습니다. 그리고 50은 마지막 마지노선 자리 3,710원을 이탈했기 때문에 3,710원 위로 올라섰을 때 또는 오늘의 종가 3,695원을 이탈하지 않는다면 관심 있게 보실 필요가 있고요. 다만 오늘의 종가 3,695원을 이탈하면 이 종목 힘들어진다는 거 확인하시면서 50 네, 관심 있게 보셔도 좋을 것 같습니다. 자, 그렇다면 12월 16일 금요일장에 공략할 종목들 하나씩 보도록 하겠습니다. 먼저 제주은행. 자, 제주은행 저점에서 대략적으로 고점까지 100% 이상 200% 가까이 상승하고 고점에서 지금 조정이 30%밖에 안 나왔기 때문에 추가적인 하락이 나올 수 있지만 기술적으로 이런 식으로 상승 흐름이 전개될 수 있는 흐름이 나올 수 있습니다. 기술적으로 충분히 한 번쯤은 이렇게 양봉을 만들 수 있는 자리이기 때문에 갭상승이 나올 수 있는 구간입니다. 기준가 잡아드리면 9,240원. 자, 9,240원이면 제일 중요한 자리, 이 자리가 제일 중요합니다. 9,880원, 9,910원, 9,880원. 이 자리 뚫지 못하면 그대로 다시 주지 않습니다. 이 종목은. 그렇기 때문에 9,880원이 제일 중요하기 때문에 이 구간 보실 필요가 있고요. 여기까지만 노려보셔도 5% 이상 수익보가 나올 수 있고 여기 뚫어준다면 11,050원. 50원. 이 자리마저 뚫어주면 이 종목은 그 이상도 노려볼 수 있습니다. 하지만 마찬가지로 가다 맞고 떨어지면 그래서 일단은 이 구간 제일 중요한 자리는 9,880원 자리라는 거 말씀드리고 이 구간 저항을 이겨내지 못하면 그대로 주저앉을 수 있다는 거 그리고 맞고 떨어지면 이 자리 8,820원 8820 이 자리와 한 자리 더 이 자리 8380 이 구간에는 최종적인 지지가 나와줘야 된다. 8380 8380원 자리나 8400 오늘 종가 부분이기 때문에 이 구간이 중요합니다. 이 구간 이탈하면 여기까지 열려 있기 때문에 8,380원이 최종적인 라인이라고 보시면 좋습니다. 그래서 제주은행 가격 전략 9,240원 기준가 9,240원 위로는 강력한 매물 라인 때 9,880원 여기 뚫어주면 11,050원 노려볼 수 있고 11,050원 뚫어주면 이 종목 그 이상도 노려볼 수 있습니다. 하지만 가다 맞고 떨어지면 8,820원 8,380원에는 최종적인 지지가 나와줘야 되고
8,380원 이탈하지 않고 매수 타이밍 또 온다. 그럼 이때 다시 한번 노려보는 것도 나쁘지 않습니다. 그래서 제주 내 이 가격대 기억하시면서 내일장 공략해 보시면 좋을 것 같습니다. 자, 두 번째로는 경남제약. 자, 경남제약 추세적인 하락세에 있는 종목입니다. 대략적으로 이 고점에서 저점까지 거의 80% 넘게 하락을 했고, 이게 추세적인 하락세, 기간 조정, 가격 조정 충분히 겪고 있는 이 종목들 공략하기 부담스럽다 하신 분들은 공략 안 하신 게 맞지만, 최근에 거래량과 동반되면서 상승 추세 만들어가고 있기 때문에 충분히 갭 상승은 나올 수 있는 구간입니다. 자, 기준가 잡아드리면 2,860원. 자, 2,860원이면 그래도 중요 구간 다 위에서 시작을 합니다. 다만 여기 심리적인 자리 2,860원 기준가, 그리고 이 자리 3,100원, 시가가 3,100원. 3,100원을 뚫어줘야 됩니다. 이 자리 뚫지 못하면 다시 윗골이 금방 닳고 내려올 수 있기 때문에 여기까지만 노려보셔도 3% 이상은 5% 이상은 수익 보고 나올 수 있고요. 여기 뚫어주면 위쪽으로 상당히 열려 있습니다. 그래서 내일장에서는 이 구간까지만 3, 4, 2호 3, 4, 2호 여기 뚫어주면 이 종목은 그 이상도 노려볼 수 있습니다. 그래서 내일장에서는 경남제약은 3,100원이 중요합니다. 이 구간 뚫냐 못 뚫냐 흐름 보실 필요가 있고요. 마찬가지로 이 종목은 가다 맞고 떨어지면 어제의 종가 2695, 2695 여기에는 이 종목 최종적인 지지가 나와줘야 상승 추세 훼손하지 않고 심리적으로 안정감 찾으면서 다시 상승할 수 있기 때문에 이 자리가 제일 중요합니다. 2695원 자리는 거래량이 동반된 자리이기 때문에 상당히 중요한 자리입니다. 그래서 경남제약 가격 전략 심플합니다. 기준가 2,860원, 2,860원 자리도 상당히 중요합니다. 심리적으로도 매물 라인 떼고 2,860원 위로는 심리적인 자리 3,100원, 3,425원 돌파 여부, 밑으로는 매물 라인 때 2,695원에는 최종적인 지지가 나와줘야 된다는 거 확인하시면서 경남제약, 내일장 이 가격대 기억하시면서 공략해 보시면 좋을 것 같습니다. 세 번째로는 STX 엔진. 자, STX 엔진은 STX 중공업 세 종목 같이 보시면 좋습니다. 보시는 것처럼 강한 상승 이후에 기간 조정, 가격 조정, 다시 레벨업. 하지만 보시는 것처럼 이게 박스 구간이 있습니다. 박스 구간에서 움직임을 보이고 있기 때문에 기술적으로 충분히 갭 상승이 나올 수 있는 구간입니다. 기준가 잡아드리면 14,850원. 14,850원이면 15,550원. 그렇다. 15,550원. 그리고 이 자리는 15,650원. 이 자리를 뚫어야 됩니다. 여기까지만 노려보셔도 5% 이상 수익폭 나올 수 있고요. 여기 뚫어주면 위쪽으로는 심리적인 자리, 이 자리인데 그 전에 하나 끊고 간다면 이 자리 이렇게 16,300원. 그리고 이날의 고가 15,950원, 17,500원. 이날의 시가가 16,150원, 17,350원, 17,500원, 350원. 이렇게 있기 때문에 우선적으로
매물날 때 15,650원 이 구간 뚫냐 못 뚫냐 보실 필요가 있고, 여기 뚫어지면 심리적인 자리 16,300원, 16,300원 마저 뚫어지면은 17,350원, 여기 뚫어지면 이 종목 그 이상도 노려볼 수 있습니다. 하지만 마찬가지로 이 종목 가다 맞고 떨어진다. 14,350원, 14,350원 이 자리에는 이 종목 최종적인 지지가 나와줘야 됩니다. 이 자리는 과거 매물대지만 심리적으로도 상당히 중요한 자리입니다. 그렇기 때문에 이 자리는 최종적인 지지가 나와줘야 됩니다. 이 자리 지지 못하면 13,200원 여기까지 떨어질 수 있는 만큼 내일장에서는 14,350원에 최종적인 지지가 나와줘야 됩니다. 이 가격대 중요합니다. 그렇기 때문에 STX 엔진은 기준가 14,850원, 위로는 15,650원, 16,300원, 17,350원 돌파 여부, 밑으로는 14,350원에는 최종적인 지지가 나와줘야 된다고 확인하시면서 STX 엔진 내일장 공략해 보시면 좋을 것 같습니다. 자, 네 번째로는 K카. 자, K카 중요한 다 이탈하면서 지금 최저점 구간에 위치해 있습니다. 저점이기 때문에 이런 식으로 한 차례 반등 나올 수 있는, 기술적인 반등이 나올 수 있는 구간입니다. 충분히 나올 수 있는 구간이고, 단기적인 흐름을 보실 필요가 있고요. 기준가를 잡아드리면 13,550원, 13,550원이면 우선적으로 단기간에 형성된 강력한 양봉 구간 14,250원, 14250 여기까지만 노려보셔도 5% 이상 수익보가 나올 수 있고, 여기 뚫어주면 강력한 매물 라인 때는 딱히 없습니다. 다만 심리적인 자리 하나 15,000원, 14,950원, 14,850원, 14,900원, 14,950원, 14,250원, 14,000 대략적으로 14,900원. 여기 뚫어주면 이 종목은 다음은 이평선 저항 구간 이렇게 있기 때문에 K카는 내일장 이 구간 돌파 여부가 중요합니다. 특히 14,250원 돌파 여부가 제일 중요하고요. 여기 떨어지면 14,900원, 여기 떨어지면 16,200원, 여기 떨어지면 이 종목 완전한 추세 전환 가능합니다. 하지만 이 종목 마찬가지로 가다 맞고 떨어진다. 그러면은 심리적인 자리 대략적으로 잡아야 될 것 같습니다. 13,250원, 13,200원, 13,200원, 13,150원, 13,200원 여기에는 최종적인 지지가 나와줘야 됩니다. 이 자리는 심리적인 자리라는 거 다시 한번 말씀드립니다. 이 자리 이탈하면 다시 이 구간까지 떨어질 수 있기 때문에 K카 가격 전략 심플합니다. 기준가 13,550원, 위로는 단기적 최대 매물 라인 때 14,250원 돌파 여부, 여기 뚫어지면 14,900원, 16,200원 돌파 여부 보실 필요가 있고요. 밑으로는 13,200원에는 최종적인 지지가 나와줘야 된다는 거 확인하시면서 K카 내일장 이 가격대 기억하시면서 공략해 보시면 좋을 것 같습니다. 자, 마지막으로 세노텍. 자, 세노텍은 보시는 것처럼 중요 구간, 강력하게 중요했던 자리 지지받으면서 그 구간에서 계속 반등하고 있기 때문에 충분히 현재 구간 갭 상승이 나올 수 있는 구간입니다.
그리고 이 자리가 중요한데 기준가가 2120원입니다. 2120원이기 때문에 우선적으로 2155원 이 구간 뚫어줘야 되고요. 저 구간 뚫지 못하면 다시 주지 않습니다. 바로 주지 않습니다. 이 종목은. 그리고 여기 뚫어주면 심리적인 자리 뭐 2,300원도 있지만 위쪽으로 그렇다고 강력한 매물 라인 대가 없습니다. 그렇기 때문에 여기 뚫어주면은 이 자리 2,500원. 그렇기 때문에 우선적으로 심리적인 자리와 단기간에 형성된 매물 라인 2155원 자리 여기 돌파 여부가 제일 중요하고요. 여기 뚫어주면 2,300원 심리적인 자리고요. 여기 뚫어주면 위쪽으로 매물 라인 때인데 강력하진 않습니다. 여기 뚫어주면 추후에 이 자리 2,640원 자리도 있기 때문에 이런 흐름들 보실 필요가 있고요. 마찬가지로 가다 맞고 떨어지면 이 종목은 딱 이제는 1980원 1980원에는 최종적인 지지가 나와줘야 됩니다. 세노텍은 가격 전략 변함이 없습니다. 기준가 2120원 위로는 매물 라인 때 2155원 여기 뚫어주면 2300원 여기 뚫어주면 2500원 보실 필요가 있고요. 밑으로는 1980원에는 최종적인 지지가 나와줘야 된다고 확인하시면서 세노텍 내일장 이 가격대 기억하시면서 공략해 보시면 좋을 것 같습니다. 자, 오늘도 이렇게 다섯 종목 살펴봤고요. 매번 강조하지만 결정적인 순간에 욕심내시는 분들은 연습을 좀 더 하신 후에 그 다음에 실전 매매하시기 부탁드리고요. 영상을 처음 보신 분들은 바로 실전 매매하지 마시고 충분히 연습하시고 테스트하신 다음에 그 다음에 실전 매매하시기를 부탁드립니다. 자, 오늘도 영상 끝까지 함께 해주셔서 감사드리고요. 편안한 밤 보내시고요. 12월 16일 금요일 시장에서도 성공 투자로 수익 보시길 응원하겠습니다. 영상의 투자에 도움 되시면 구독과 좋아요 많이 눌러주시기 바랍니다. 그럼 영상은 여기서 마무리하겠습니다. 감사합니다.